สู่คนนะจ้า วิภารอดไลฟ์สไตล์ วันนี้จะพามาทำน้ำยาปู น้ำยาปูนาเฮาพี่น้อง นี่จ้า ส่วนผสมเนาะ บักพริกจ้า ตะไคร้ ใบมะกรูด ยายวีใส่ข่าลงไปนำจ้า แล้วก็หัวหอม หัวกระเทียมจ้าพี่น้อง เอาไปต้มก่อนจ้า เอาไปต้มให้มันเปื่อยก่อนจั่งมาตำเนาะ เดี๋ยวอีกกะปูนายายวีละลายน้ำแข็งอยู่พี่น้อง นี่จ้า กระชายสดๆจ้าพี่น้อง จากร้านเอเชียยายวีได้มาเนาะ โชคดีจ้า ได้กระชายสดมา หอมแล้วจ้า น้ำยาอีปูนา ปรุงรสด้วยน้ำปลาร้า ผงชูรสเหยาะหน่อยหนึ่งจ้า เอ้ย ก็ผักกับเฮา ผักกับก็มีกะหล่ำ ถั่วงอกแค่นั้นล่ะจ้าพี่น้อง ส่วนผสมเนาะ เอานัวๆจ้า นาเฮาพี่น้อง เพิ่นสับมาแล้วจ้า ยายวีก็ซื้อมาจากร้านเอเชียพี่น้อง เอาเฮ็ดป่นก็ได้พี่น้อง แต่ว่าเฮ็ดน้ำเอาเจาะ เฮากินกับข้าวราดข้าวก็ได้พี่น้อง คือป่นปูนา เห็นบ่ เห็นบ่ บ่จ้า แต่ว่ายายวีสิเอาแบบน้ำยาจ้า รอให้มันละลายก่อนพี่น้อง เฮาก็สิได้กินกับข้าวพร้อมจั่งซี้นะพี่น้อง แล้วเฮาก็สิได้กินกับขนมจีนพร้อมจ้า รอละลายน้ำแข็งเนาะ ยายวีสิมาละลายปูจ้า อันนี้เครื่องนี่ยายวีก็เอามาตำแล้วจ้า ยายวีเอามันอีปูลงไปแล้วพี่น้อง เสร็จละ เมื่อกี้นี่มันอีปู มันในกล่องพี่น้อง มันทันได้ละลายจ้า นี่จ้า มันอีกะปู เฮ็ดน้ำยาหอมๆแซ่บๆนะพี่น้องเนาะ หอมอีกะปูจ้า มันอีกะปูพี่น้อง ขออภัยด้วย บ่ได้เบิ่งกล่องพุ้นนะ พี่น้องตักให้เบิ่ง นี่เพิ่นใส่กระชายลงไปจ้า กินบ่เบิดดอกจ้าพี่น้อง นี่ก็สิเอาอันนี้ตักใส่ตู้เย็นไว้กินยามหิว พี่น้องเรียบร้อยจ้า น้ำยาปลาปูนาพี่น้อง ข้อยจามสนั่นหวั่นไหวเลยพี่น้องพุ้นนะ เรียบร้อยจ้า พุ้นนะ หอมพี่น้อง อู้ แซ่บมากเลยจ้า พุ้นนะ อีกะปูเฮา โรยด้วยลูกชิ้นปลา ผู้ใดสิเอาตีนไก่มาใส่ก็ได้จ้าพี่น้อง เป็นการเรียบร้อยเนาะพี่น้องเนาะ เดี๋ยวยายวีไปแต่งจานให้กินกันจ้าพี่น้อง น้ำยาปลาปูนาพี่น้อง จ้า ซิมรส ปรุงรสให้ได้นัวๆนะจ้า กินปลาแดกปลาร้าบ้านเฮา นัวมากเลยจ้าพี่น้อง อยากได้แบบนี้ล่ะ อยากได้แบบนี้เลยพี่น้อง พี่สิขอใส่ผักชีลาวอีกจักหน่อยจ้า พี่น้องเรียบร้อยจ้า ยายวีรอขนมจีนพี่น้อง รอขนมจีนแช่อยู่จ้าพี่น้องเนาะ น้ำยาปลาปูนาพี่น้อง นัวมากเลยพี่น้องเอ้ย เบิ่งเนื้ออีปูจ้า เห็นบ่ แซ่บมากเลยจ้าพี่น้อง ยายวีก็ได้ผักอันนี้จ้า พี่น้องจ้า ผักกาดจ้า ผักสดๆจากสวนเราเลยจ้า โรคูล่าแล้วก็ฟรุตสลัดจ้าพี่น้อง ผักแพวกำลังแตกหน่อจ้า ผักแพวพี่น้อง นี่จ้า แล้วก็มีชะอมพร้อมพี่น้อง ชะอมนี่มีน้ำในรังอยู่จ้า น้องมาจ้า น้ำยาเรียบร้อยจ้า น้ำยาปูนาเราพี่น้อง หวดหาดกันเนาะพี่น้องเนาะ หวดหาดจั่งสิจวดจั่งสิจาดจ้า ขอย่านอันถ้วยกวงกะพ้องกันพี่น้องเอ้ย พี่น้องเห็นน้ำมันบ่จ้าเนี่ย น้ำมัน อุ้ย มันๆ พี่น้อง ปูหยังมามันคักแน่แท้ ใส่ผักชีลาวลงไปนำจ้าพี่น้อง จวดจ้าดยาวๆไปเลย จะชั่วข้อยสิได้กินพี่น้อง เพิ่นจัดกล่องอยู่นี่ กินน้ำยามันต้องกินน้ำหลายๆนะพี่น้องเนาะ เลิกงานจ้ะพี่น้อง เลิกงาน กับสวัสดีพ่อแม่พี่น้องเป็นทางการจ้า มาจ้า เรียบร้อยแล้วจ้า วันนี้มา โอ้ย ข้อยหิวพี่น้อง หิวน้ำยาแล้วจ้า ลูกชิ้นปลาพี่น้อง แซ่บจ้าพี่น้อง กินขนมจีนมันต้องกินน้ำหลายๆจ้า ยายวีมักกินน้ำยามัน น้ำยาปลาปูนาพี่น้อง มาเด้อจ้าเด้อ นำกันจ้า จวดจ้า กินบ่สุภาพก็ขออภัยเด้อพี่น้องเด้อ มาเด้อจ้า มาเด้อพี่น้องทุกผู้ทุกคนจ้า คนห่อยๆจ้า จับพี่น้อง ผักหลายจ้าพี่น้อง ผักหลายๆ หอม หอมปูน้ามากเลยจ้ะพี่น้อง หอมปูน้ามากเลย เจ๊วีบ่ใส่เนื้อปลาจ้ะ อยากกินแบบอยู่ท่งอยู่ท่าคือบ้านเฮาน่ะพี่น้อง เห็นบ่ ลาวไปดำนาน่ะ เวลาไปดำนาพี่น้อง เฮ็ดน้ำยาอีปู เฮ็ดมีปลาค่อน้อย ปลาเข็งน้อยเนาะพี่น้องเนาะ ป่นใส่แล้วก็ตำบักหุ่ง ตำใส่บักขามจ้ะ แซ่บ ผักเยอะมากเลยจ้ะพี่น้อง ตามที่พี่ให้เบิ่งจ้ะ ขออนุญาตใช้มือเด้อจ้ะพี่น้องเด้อ จ้ะ เฮ็ดบ่เผ็ดปานใดพี่น้อง ว่าบ่เผ็ดนะ แซ่บมากจ้ะ ลูกกูรับพี่น้อง นัวดีเลย ผักทุกส่วนทั้งหมดเลยจ้ะ แซ่บมากพี่น้องเอ้ย น้ำยามันนัวจ้ะ มันใส่ในจานนี่บ่ได้หมดพี่น้อง จานมันไม่น้ำ หอมเปก็มีพี่น้อง แซ่บมากจ้ะ ลูกโดดเสียน้อยเลยนะพี่น้องเนาะ แต่ว่าสมัครลูกโดดเด้อ นัวมากพี่น้องเอ้ย นี่พี่จะไปซื้อมาไว้อยู่จ้ะ แช่ตู้เย็นไว้เนาะ เอาไว้ยามอันบ่ได้ไปร้านเอเชียโดนๆ จ้ะ เฮาก็ไปเอาออกมาเฮ็ดกินจ้ะ แต่กรองโดนพี่น้อง ใช้เวลากรองโดนจ้ะ ใช้เวลากรองโดนโพด มันต่ำ มันหักมาแล้วเนาะ นัวคักพี่น้องเอ้ย ซดน้ำยาใส่น้ำ พี่น้อง สุดยอดจ้ะ หิวข้าวกับพ้องกัน โอเคจ้าพี่น้อง ยายวีขอบคุณทุกท่านที่เข้ามารับชมรับฟังเด้อจ้า ขอบคุณหลายๆ เด้อจ้า สวัสดีจ้า